Yeah. No. You'll have to get that raised. It's fortunate that we've got a chap in his late 80s that still does all of that. We're over the 5 minutes. Oh, yeah. Yeah, right. No, look. No, that's all right. Thanks anyway for looking. That's all right. You know, Dave, just saves us the time making things up, isn't it, really? The 1950s. Yeah, I know. I thought I could have ring, but I didn't want to trouble you. Yeah. 10 o'clock. Yeah. Right, she ran across to them and not come behind me. Hopefully. It's trends as well. Trends change. Yeah, and that's the only one that's South Africa. Roger. Absolutely fine. Don't get annoyed because I know it upsets people because it's, but no one's stupid, but these people are. Well, a few people like today. Yeah. Well, they're lucky. Yeah. It's old though. Yeah. มาตลาดแอนติกพี่น้องนี่ คนก็หลายอยู่ บ่แดดนำ บ่ฮ้อน โอ้ย ยังเมื่อยอยู่พี่น้อง เมื่อยอ่อยซอยอยู่ เมื่อย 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 ตอนนี้ก็กำลังสิเมือละพี่น้อง เมือละ กำลังสิย่างกลับเคิ่งทาง ซื้อแล้วล่ะ บ่ได้แล้วดอก เหลือเคิ่งหนึ่งเนาะ บรรยากาศก็ โอ้ย บรรยากาศดีแฮงมื้อนี้ บรรยากาศดีดี คาคุยกับหมู่อยู่พี่น้อง คาคุยกับหมู่คนไทยอยู่ ก็เลยบ่ได้มาหาฝั่งทางพี้เนาะ ปกติแล้วก็สิ แต่ว่ามื้อนี้ได้ของบ่หลายดอก ได้ของอะเนาะอะแยะอะแยะอะเนาะจังได๋บุ เฮาก็จะไปเบิ่งร้านนี้ก่อน อันนั้นวิดีโอรายการโทรทัศน์พี่น้อง อยู่ในรายการโทรทัศน์ BBC เนาะพี่น้อง ข้อยเอาโทรศัพท์มาบ่ทันเบิ่ง เนี่ย เขากำลังถ่ายหนังอยู่ ถ่ายรายการ ถ่ายรายการน่ะนะ ให้เงินมา 200 ประมาณ ให้เงินมา 200 ถือซื้อหยัง แล้วก็ไปออกชั่น แล้วก็ซื้อมาออกชั่นน่ะนะพี่น้อง ซื้อมาออกชั่น ข้อยเบิ่งประจำรายการเนี่ย มักมัก แบบว่าเขาก็ไปเลาะหาซื้อของเนาะ เลาะซื้อของแล้ว ให้เงินมา 200 ปอนด์ ก็สิมีสองกลุ่ม พอมีสองกลุ่มแล้ว บัดนี้เขาก็จะไปแข่งกันนะ ว่าผู้ใดสิได้กำไร ซื้อของมาแล้วสิไปออกชั่นได้กำไร หรือสิได้ขาดทุนจั่งซี้นะพี่น้อง เขากำลังถ่ายอยู่ ถ่ายอยู่พุ้นพี่น้อง ตอนแรกข้อยก็ว่าสิเอาโทรศัพท์ออกมาบ่ทัน เขาย่างกายไปก่อนนะ ทีมสีแดง เขากำลังถ่ายอยู่ เห็นอยู่บ่เพื่อน เสื้อสีแดงๆ แบกกล่องอยู่นะพี่น้อง ก็สิมีถ่าย ทีมถ่าย ตื่นเต้น เขาก็สิมีแข่งกันพี่น้อง สู้ทุกมื้อละมั้ง เขาเฮ็ดรายการ มันสิมีทีมสีแดงกับทีมสีน้ำเงินมาแข่งกันน่ะนะ หาของไปขาย โอ้ย ตื่นเต้น อากาศร่มๆ อันนี้ This is a nice one, Nick. Eh? Nice one. Yeah. That's a big sofa. Not really. พี่น้องเขากำลังถ่ายหนังอยู่ หาซื้อของ กำลังถ่ายหนัง กำลังถ่ายหนัง หาซื้อของพี่น้อง ย่างพี่น้อง ย่างมาพ้ออีก ย่างมาอีกก็มาพ้ออีก ไป กลับบ้านดีกว่า Over there got a nice market seat. ถ่าย แอบถ่ายเขาเจ้า ถ่ายหนังพี่น้อง เขาถ่าย ย่างมาพ้ออีกรอบสองรอบสาม ก็เก็บละ 11 โมงเกือบจะเที่ยงละ กำลังสิเมือแล้วล่ะ พามาชมดอกไม้ มาชมดอกไม้ ตองกำลังสิเป็น เบิ่ง ก็สิพาไปเบิ่งต้นโหระพาข้อยพี่น้อง ตั้งแต่ข้อยไปอันสกอนโตปพุ้นนะ ข้อยก็เอาอันโหระพามาแช่น้ำไว้เนาะ แล้วก็เอาออกไว้ข้างนอก มีโพสต์ไหมลูก มีโพสต์ไหม มีไหมโพสต์น่ะ เชื่อ มานี่ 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 เทคโฟโต้หน่อย ยิ้ม ยิ้มกว้างๆ เห็นแข้วด้วย เห็นแข้วด้วย เห็นฟันด้วย แล้วมารถคันไหนลูก 106 ล่ะ วันพุธแมทธิวก็จะไปด้วย Wednesday Matthew go your school. Wednesday? For what? For testing day to learn one half day. Oh, Tesco. Yeah, test day. Did I do that? I think so. When was that? ฮะ When? Wednesday เนี่ย This Wednesday. นานี้ไปส่ง จะกลับไปพร้อมนานี้ You can go same time. Okay. All right then. มาพี่น้อง มาเม้าท์มอยหอยสังข์กันต่อ โอ้ย ปิ๊บปิ๊บแล้วบ่ Can you turn off for me? Turn off which one? What, which one beep? Air fryer? Which one beep then? I don't know. Tell Jessica to look. You have to go in there and นี่พี่น้อง อันใบโหระพาเบิ่ง อันนี้จะฮู้บ่นี่ ข้อยคิดว่าฝนมันตกถืกใส่ ข้อยเอามาไว้ใต้อันนี้ ข้อยย่านมันตายเนาะ อันนี้อันดำๆนี่ก็บ่แน่ใจว่าอาจจะถืกฝนเด้อ ดำๆนี่อาจจะถืกฝนนะพี่น้อง มันลวก มันหนาวอะนะ มันลวก ข้อยคิดว่านะ บัดนี้พอแดดมันออกมันก็แตกใหม่ เบิ่ง ปลูกยากยาก ปลูกของกินอยู่นี่นะ คันบ่มีกรีนเฮาส์ คันมีกรีนเฮาส์ก็ไคอยู่เนาะพี่น้องเนาะ เดี๋ยวอันมันสิรอดให้ข้อยบ่ ข้อยว่าจักสิไปเอาไปกินกับหยัง หมู่สิไปกินกับหยัง ใบใหญ่ใหญ่ ซื้อมาตั้งแต่มื้อไปอันสกันโตบมื้อนั่นล่ะพี่น้อง จะสิไปรอบใหม่แล้ว บ่ทันได้กินอยู่ ทันได้กินอยู่พี่น้อง เบิ่งดอกกุหลาบสีม่วงค่ะ ดอกกุหลาบสีม่วง แต่มาต้นละ 8 ปอนด์ ผมก็ซื้อมาสองต้นเนาะ เบิ่งกุหลาบข่อยก็ โอ้ เบิ่งสีเหลืองพี่น้อง อันนี้ซื้อมาแต่มาริสัน ตอนแรกมันดอกน้อยๆหนึ่งซ้ำนี่ล่ะ ดอกน้อยๆ ตอนซื้อมารอบแรกอะนะ บัดนี้ดอกบักใหญ่นี่เฮ็ดเปิงเคิงอยู่มึงเนี่ย ต้นละ 2 ปอนด์ 50 เนาะ ต้นนี้คือกัน ต้นนี้ข้อยก็ซื้อมาแต่มาริสัน 2 ปอนด์ 50 สองต้น 50 มันนะ ซื้อมาต้น สี่ต้น อันต้นนี้มันตั้งแต่ข้อยปลูกปีแล้ว ตอนแรกพ่อน้องเจสสิก้าลาวไปไว้ในบ้านน่ะนะ มันตาย เพราะมันเป็นดอกแล้วมันก็ตาย มันก็ตาย ข้อยก็เลยเอามาขุดปลูกข้างนอก ปีนี้มันก็เลยให้ดอกงาม ต้นนี้ก็สิเบิดละ เบิดละ ต้นนี้ก็ อู้ย สวยๆ ฝนรินแย่ๆ แย่ๆ แล้วพี่น้องเอ้ย ฝนรินแล้ว แล้วข้อยก็ไปได้ดอกสีแดงมาแดงจึ่งคึ่งอยู่พี่น้อง แดงจึ่งคึ่งอยู่ ต้นนี้ ต้นนี้ 5 ปอนด์ แล้วก็สิมีนางเอกตัวเก่าอยู่นั่นล่ะ